దేవుడి గుడిలో హుండీకే కన్నం వేసి తన పాపాలు పోగొట్టాలని దేవుడికే మొక్కాడు ఓ దొంగ. ఏలూరు జిల్లా ద్వారకా తిరుమల మండలం తిమ్మాపురం గ్రామంలో ఈ ఘటన చోటు చేసుకుంది. ఖర్చులకు డబ్బులు లేవో ఏమో కానీ దేవుడి సొమ్ముపై కన్నేసి అర్ధరాత్రి గుడిలోకి ప్రవేశించి గుణపంతో తాళాన్ని పగలగొట్టి హుండీలో ఉన్న సొమ్మును స్వాహా చేశాడు. అంతేకాదు హుండీలో ఉన్న నగదును మొత్తం దోచేసిన పాపాలు క్షమించు దేవుడా అంటూ చిల్లర మొత్తం హుండీలో వేసి దండం పెట్టుకున్నాడు. ఈ ఘటన మొత్తం సీసీటీవీలో రికార్డ్ అవ్వడంతో సోషల్ మీడియాలో ఈ వీడియో తెగ వైరల్ అవుతోంది. ఈ ఘటనపై కేసు నమోదు చేసిన పోలీసులు దొంగను పట్టుకునే పనిలో పడ్డారు.